నమస్తే, నేను డాక్టర్ మురళి మనోహర్ చిరుమామిళ్ళ, ఎండి ఇన్ ఆయుర్వేద. ఈ వీడియోలో మనం ఆరోగ్యానికి సంబంధించిన ఒక ముఖ్యమైన విషయాన్ని తెలుసుకోబోతున్నాం. కాబట్టి మిస్ కాకుండా చివరి వరకు చూడండి. పిల్లలు పళ్ళు నోటం అనేది దేనికి సూచన? దీనికి సంబంధించిన సమగ్ర వివరాలు తెలుసుకుందాం. కోపంతో కాకుండా నిద్రలో మనం అప్పుడప్పుడు పళ్ళు నూరుతూ ఉంటాం, కొరుకుతూ ఉంటాం. అయితే రాత్రిళ్ళు కొంతమంది పిల్లలు తమకు తెలియకుండానే పళ్ళు నూరుతూ ఉంటారు. మరి ఈ రాత్రిళ్ళు ఇలాగా పళ్ళు కొరుక్కోవటం నిజంగా ఆందోళన పడాల్సిన లక్షణమా, భయపడాల్సినటువంటి విషయమా? దీనికి సంబంధించిన పూర్తి సమాచారం తెలుసుకుందాం. పిల్లలు ఇలాగ పళ్ళు నూరటాన్ని వైద్యశాస్త్రంలో రక్సిజం అనే పేరుతో పిలుస్తారు. తమ పళ్ళు తామే అస్తమానం కొరుక్కోవటం అనేది చాలామంది పిల్లల్లో ఒక అలవాటు కింద మారుతుంది. పిల్లల తల్లిదండ్రులలో ఇది కొంత ఆందోళన కలిగిస్తూ ఉంటుంది. మరి కొంతమంది ఏమో దీన్ని పట్టించుకోరు. సాధారణంగా ఇది మానసిక ఒత్తిడి వల్ల తెలియకుండానే వస్తూ ఉంటుంది. కానీ పిల్లల్లో మానసిక ఒత్తిడి ఏముంటుంది అని కొంతమంది అనుకుంటూ ఉంటారు. కానీ వాళ్ళకు ఉండాల్సిన ఒత్తిడి వాళ్ళకు ఉంటుంది. చదువుకునే వయసులో మరి ఈ ఒత్తిడి ఎక్కువ అయ్యేటువంటి అవకాశం ఉంది. కొంతమంది పిల్లల్లో పళ్ళు వచ్చే సందర్భాల్లో కూడా ఈ ఇబ్బంది కలుగుతూ ఉంటుంది. అలాగే పళ్ళల్లో ఏర్పడే హెచ్చుతగ్గుల వల్ల పిల్లల్లో ఆ రాపిడికి తమకు తెలియకుండానే తాము ఆ నిద్రలో అలాగే మామూలు సందర్భాల్లో కూడా పళ్ళు నూరుతూ ఉంటారు, కొరుకుతూ ఉంటారు. ఈ మధ్య లక్నోలో జరిగిన ఒక పరిశోధనలో పిల్లల పరీక్షలు, స్కూల్లో జరిగే వర్క్, సెమినార్లు ఇలాంటి వాటి వల్ల వచ్చే మానసిక ఒత్తిడి వల్ల ఈ పళ్ళు కొరకటం అనేది ఒక అలవాటు కింద వస్తుందని తేలింది. మిగతా వాళ్ళతో తమని తాము పోల్చుకోవడంతో వచ్చే స్పర్ధ వల్ల వచ్చే ఈ ఒత్తిడి వల్ల కూడా ఈ పళ్ళు నూరటం అనేది ఒక అలవాటు కింద మారుతుందని తేలింది. ముఖ్యంగా ఇది ఆడపిల్లల్లో ఎక్కువగా వస్తుందని అధ్యయనకారులు గుర్తించారు. చాలామందిలో ఉండే ఈ మానసిక ఒత్తిడి, ఆరాటం తమకు తెలియకుండానే తాము పళ్ళు కొరుక్కోవటం కింద బహిర్గతమయ్యేటువంటి అవకాశం ఉంది. నిజానికి ఇది పెద్ద వ్యాధి కాకపోవచ్చు, కానీ భవిష్యత్తులో అలవాటు కింద మారే రిస్క్ ఉంది. పళ్ళు పూర్తిగా నిర్మించబడిన తర్వాత, జ్ఞానదంతో ఏర్పడిన తర్వాత కూడా ఈ పళ్ళు నూరటం అనేది తమకు తెలియకుండానే తాము నూరుతూ ఉంటే అప్పుడు అప్రమత్తం అవ్వాలి. పిల్లలు రాత్రిలో పక్క వాళ్ళతోటి పడుకున్నప్పుడు పళ్ళు కొరుకుతూ ఉంటే పక్కన పడుకున్న వాడు గమనించి అప్రమత్తం అవ్వాలి. పళ్ళల్లో హెచ్చుతగ్గులుంటే సరిచేయించుకోవాలి. ఒక్కొక్కసారి ఈ బ్రక్సిజం విపరీతమైనటువంటి సమస్య కింద మారిపోయి పెద్దలకి, ఇతరులకి ఆదుర్దాన్ని, ఇబ్బందిని కలిగజేసే అవకాశం ఉంది. ముఖ్యంగా ఈ పళ్ళు కొరకటంతో పాటు ముఖం ఉబ్బటం, తలనొప్పి, దవడలు నొప్పిగా ఉండటం ఇలాంటివి కనిపిస్తే అప్రమత్తం అవ్వాలి. మరి ఇలాగ ఈ పళ్ళు నూరటానికి, పళ్ళు కొరకటానికి ముఖ్య కారణాలు ఏమిటి? వరుసగా తెలుసుకుందాం. 1, పాలపళ్ళు పెద్దవిగా ఉండటం. 2, పైవరుస పళ్ళు హెచ్చుతగ్గులుగా ఉండటం. 3, మానసిక ఒత్తిడి. 4, ప్రతిదానికి ఆదుర్దాపడే మనస్తత్వం ఉండటం. 5, చాలా దూకుడుగా ఉండే ప్రవృత్తి ఉండటం. ఇక ఈ పళ్ళు కొరకటం అనేది పిల్లల్లో అలవాటు కింద మారింది అంటానికి సంకేతాలు, గుర్తులేమిటి? వీటిని కూడా తెలుసుకుందాం. 1, నిద్రలోనే కాకుండా మామూలుగా కూడా అప్పుడప్పుడు పళ్ళు కొరుకుతూ ఉండటం. 2, అస్తమానం కూడా గోళ్ళు కొరుక్కోవటం. 3, బొటనవేలుని నోట్లో పెట్టుకొని చప్పరిస్తూ ఉండటం. తర్వాత దవడ జారిందని, నొప్పిగా ఉందని అంటూ ఉండటం. ఫైనల్గా బొగ్గ ఉబ్బి ఉండటం. ఇవి గుర్తులు. మరి ఇలాంటి సందర్భాల్లో ఈ పిల్లలు పళ్ళు కొరుకుతున్నప్పుడు ఏం చేయాలి? కొన్ని సూచనలు తెలుసుకుందాం. పిల్లలు పళ్ళు కొరుక్కోవటం అలవాటుగా మారినప్పుడు చదువునో, పని ఒత్తిడినో ఒక కారణం కింద భావించాల్సి ఉంటుంది. అలా మీకు అనిపిస్తే రాత్రి పడుకునే ముందు 1 కప్పు వేడి పాలకి కొద్దిగా పటికి బెల్లాన్ని, కొద్దిగా జాజికాయ పొడిని కలిపివ్వండి. ఉదయం పూట 1 అర టీ స్పూన్ అశ్వగంధ చూర్ణాన్ని పాలతో కలిపి కొంచెం పంచదార చేర్చి పిల్లలకి ఇవ్వండి. పిల్లలకి ఇష్టమైన జానపద కథలు, పురాణ కథలు వీటిని చదివి వినిపించండి. లేదా పుస్తకాలను, కార్టూన్ పుస్తకాలను చదువుతూ పడుకోమనండి. పళ్ళకి పెట్టుకునేటటువంటి నైట్ గార్డ్స్ అనేటువంటి ప్లాస్టిక్ కిప్పులు ఈ మధ్య వచ్చాయి. వీటిని వాడించవచ్చు. అలాగే పిల్లల్ని ఎప్పుడు మానసికంగా, ఆరోగ్యంగా, సంతోషంగా ఉంచే ప్రయత్నం చేయండి. వీడియోని చివరి వరకు చూసినందుకు చాలా సంతోషం. తిరిగి మనం తదుపరి వీడియోలో
మరొక ముఖ్యమైన విషయంతో కలుద్దాం. ఇలాంటి మరిన్ని ఉపయోగకరమైన వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, స్టే సేఫ్, బీ పాజిటివ్ అండ్ కీప్ స్మైలింగ్. లవ్ యూ ఆల్. శుభం.